이걸 나만 모르고 있었네. 아이닉 무선 청소기 아이오1을 사용해봤음. 이 제품은 무선이라 이동성이 편리하고 자동 먼지 비움 기능이 있어서 청소 후 뒤처리가 정말 간편해. 특히 LED 브러쉬 덕분에 어두운 곳에서도 먼지를 쉽게 발견할 수 있어 청소가 더 재밌어졌어. 디자인도 세련되고 흡입력은 다이슨의 2.5배라니 믿기지 않아. 소음도 생각보다 조용해서 저녁에 사용해도 전혀 신경 쓰이지 않더라고. 게다가 이 가격에 이런 성능이면 가성비는 말할 것도 없어. 너무 만족스러워서 주변에도 추천하고 싶어. 마음에 드니깐 별 5개.